హాయ్, ఐఎమ్ డాక్టర్ రోజా, పెలికన్ హాస్పిటల్. ఈ పేషెంట్ విజయవాడ నుండి వచ్చారు, 2nd మంత్ అని. సో తనకి పొట్ట నొప్పిగా ఉంది, నాకు వేరే దగ్గర చూపిస్తే ఇంకా హార్ట్ బీట్ రాలేదు అన్నారు. చూద్దాము, స్కాన్ చేస్తున్నాను. చూసారా, చక్కగా హార్ట్ బీట్ పల్సేషన్ కనిపిస్తూ ఉంది. అండ్ పాప బాగుందమ్మా, అదే హార్ట్ బీట్ వింటున్నారు కదా. హ్యాపీ? భయం పోయిందా ఇప్పుడు? యా, చాలా ఎర్లీ ప్రెగ్నెన్సీలోనే మనం హార్ట్ బీట్ డిటెక్ట్ చేయొచ్చు బై 6 weeks. థ్యాంక్ యూ.